สวัสดีครับผม สวัสดีค่ะ สวัสดีอย่างเป็นทางการพี่น้องเอ้ย ผ่านไปในรอบเกือบ 1 เดือนเหมือนเดิม ไม่ได้ถ่ายคลิป ไม่ได้ถ่ายคลิป วันนี้กลับมาตื่นเช้ามา โอ้พี่น้องเอ้ย วันนี้เดินมาทำงาน วันนี้เดินไปทำงาน เมื่อวานเถ้าแก่เที่ยงคืนครึ่ง โทรไปบอกลูกน้องครับ ว่าให้มาทำงานวันนี้ จริงๆวันนี้เป็นวันหยุดของบ่าวเหนือสาวอีสานเนาะ สาวอีสานเนาะ เถ้าแก่โทรบอกว่าขอให้มาช่วยหน่อย มีจอง เออ มีจองโต๊ะ 150 คนว่าซั่นพี่น้อง 6 โมงเย็นว่าซั่น เป็นนักเรียนตำรวจว่าซั่น ถ้าเป็นบ้านเฮาก็สิเป็นนายร้อยตำรวจนายสิบนายหยังเลยพี่น้องเอ้ย แต่บ่าวเหนือก็บ่ฮู้ แต่แกส่งข้อความมา แกโทรมา เออ แกโทรมาบอก แล้วหัวหน้าบ่าวเหนือก็โทรมา ก็ส่งข้อความมาบอกอีกพี่น้องเอ้ย วันนี้ก็ได้เดินไปทำงานสายหน่อยนึง ว่าวันนี้จะถ่ายคลิป ถ้าบ่าวเหนือมีโอกาสนะพี่น้องเอ้ย บ่าวเหนือจะถ่ายคลิปในร้านอาหารบ่าวเหนือเด้อ จะเอาตั้งซื่อๆนี่ละ จะจับกล้องไปถ่าย มันอาจเปิ้นน่ะบ่ค่อยอนุญาตดอกสาวอีสานเนาะ ที่จริงเนี่ยเจ้าของเถ้าแก่ร้านเฮาน่ะบอกให้ถ่าย บอกให้ถ่าย เลย แต่บ่าวเหนือสาวอีสานก็ มันไปละอาจ มันก็ทำงานด้วยพี่น้องเอ้ย เออ เฮาไปยุ่งพร้อม ไป เดี๋ยวก็ไปติดตามกัน พูดนะเด้อ เย็นๆเด้อพี่น้องเด้อ ไปดูว่า บรรยากาศ บรรยากาศเป็นไปเลย เวลาลูกค้าเยอะๆนะมันจะเป็นยังไง 150 คนครับ เดี๋ยวไปเจอกัน อ้ย มาถึงห้องแล้ว เฉพาะวันนี้ ได้มีโอกาสถ่ายคลิป ถ้าว่าพี่ได้ดูจบก็จะรู้นะสาวอีสานเนาะ มีพี่หลายๆ คนที่ถามหาบ่าวเหนือสาวอีสานว่า เดี๋ยวนี้หายไปไหน ทำไมไม่ถ่ายคลิป มันก็เมื่อยครับพี่น้องเอ้ย เมื่อยกับการกับงานพร้อมแม่นบ่ แต่ก็ต้องสู้ แต่วันนี้ขาย โอ้โห เฉพาะจองโต๊ะนั่น 5 ล้าน 5 ล้าน 8 5 ล้าน 8 ครับ 5 ล้าน 8 5 ล้าน 9 พี่น้องเอ้ย เฉพาะวันนี้ขายวันนี้เป็นเงินไทยได้เกือบ 200,000 บาทพี่น้องเอ้ย โอ้ย แต่ก็ต้องสู้ ที่บ่าวเหนือถ่ายคลิปก็อยากให้พี่ได้เห็นว่าร้านอาหารในเกาหลีเป็นแบบนี้เนาะ วัยรุ่นวัยอย่างของนี่ของเกาหลีเขาจะกินแบบนี้พี่น้องเอ้ย คือเต็มคักเต็มแน่อีหลีเด้อนะ จาก 6 โมง เต็มร้านเลยเนาะ คือรับแขกอื่นบ่ได้เลยอะ แม่นอยู่ ถึงห้อง ให้หัวหน้ามาส่ง หัวหน้าสาวอีสาน พรุ่งนี้ก็จะปั่นจักรยานไป ฝากคลิปพี่มันยังไง ฝากคลิปทุกคนที่เขียนคอมเมนต์มาถามนะ สาวอีสานก็นั่งบนที่ พี่ก็ถอดเสื้อผ้านั่งบนที่นอนพี่น้อง 2 เอ้ย เดือนมาเทื่อนึง คลิปมา 2 เดือนมาครั้ง เออ บ่าวเหนือสาวอีสานก็สบายดีจ้ะ แม่นอยู่ เพียงแต่ร้านบ่าวเหนือสาวอีสานเนี่ย ส่วนมากลูกค้าจะบ่ค่อยออกก่อนเวลาเลยจ้ะ มันจะไม่ เออ จะเลิกงาน 4 ทุ่มเป๊ะเป๊ะเป๊ะไปเลยอะ มันจะเหมือนว่าเหมือนที่บ่าวเหนืออยู่มาครั้งแรกนะ อันนั้นคนงานมันเยอะครับ เออ คนงานมันเยอะ เวลาแขกออก 9 โมง ร้านจะปิด 10 โมง แขกออก 9 โมง 10 มันก็จะช่วยกันเก็บแค่ 10 นาทีเลยพี่น้องเอ้ย มันก็จะมาถึงห้องก่อน ว่าแต่ก่อนก็เลยมีโอกาสได้ถ่ายคลิปเนาะ แต่เดี๋ยวนี้คนงานมันมีน้อย คนงานลดลง ครับ แขกก็ออกเหมือนเวลาเดิมละ 9 โมง 10 9 โมง 20 เวลาเขาจะทำอย่างเสร็จก็ มันก็ เออ มันก็จะเยอะกว่า ก็ 4 ทุ่ม มาถึงห้องก็ 4 ทุ่มครึ่ง 4 ทุ่มนิดๆ มันก็เมื่อยพี่น้องเลยไม่ได้ถ่ายคลิป แต่ก็จะได้เริ่มหยุดอย่างไปก็จะถ่ายคลิปให้พี่เขา จะพยายามถ่ายคลิปลง เพราะว่าพี่ๆ บางคนก็ทักมาในข้อความ พุ่นเด้ บ่ได้เขียนในคอมเมนต์ยูทูบ บางครั้งพี่คอมเมนต์ในยูทูบมา บ่าวเหนือสาวอีสานบ่ได้ตอบก็ขอโทษนำเนาะ ไป สาวอีสาน ฝากคลิปนี้ไว้ด้วย เมื่อยแอแหละ พักกิน บ่าวเหนือถ่ายคลิปก็บ่เห็นสาวอีสานออกจากตอนอยู่ร้าน เพราะว่าสาวอีสานก็ยุ่งจ้ะ ยุ่ง ยุ่งครับพี่น้องเอ้ย บ่มีเวลาคุยกันเลยแหละ ยุ่ง เวลาที่ทำงานนะ ครับ ฝากไว้ด้วย อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้บ่าวเหนือสาวอีสานพร้อมด้วยพี่น้องเด้อ ดูแลสุขภาพกันทุกคนนะคะ ครับ สวัสดีครับ สวัสดีค่ะ